Chapter 5. Ἀνὴρ δέ τις Ἀνανίας ὀνόματι, σὺν Σαπφείρῃ τῇ γυναῖκι αὐτοῦ, ἐπώλεσεν κατῆμα, καὶ ἐνοσφύσατο ἀπὸ τῆς τιμῆς συνεδρίας καὶ τῆς γυναῖκος αὐτοῦ, καὶ ἐνέγκας μέρος τι παρὰ τοὺς πόδας τῶν ἀποστόλων ἐθήκεν. Εἶπε δὲ Πέτρος Ἀνανίᾳ· Διατί ἐπλήρωσεν ὁ Σατανᾶς τὴν καρδίαν σου ψησάσθαι σε τὸ Πνεῦμα τὸ Ἅγιον καὶ νοσφυσάσθαι σε ἀπὸ τῆς τιμῆς τοῦ κώριου; Οὐκ ἦ μῆνόν σοι ἐμείνειν καὶ πράθην ἐν τῇ σῇ ἐξουσίᾳ ὑπέρχειν τι, ὅτι ἐθοῦ ἐν τῇ καρδίᾳ σου τὸ πρᾶγμα τοῦτο οὐκ ἐψύσω ἀνθρώποις, ἀλλὰ τῷ Θεῷ. Ἀκουὼν δὲ ὁ Ἀνανίας τοὺς λόγους τούτους, πεσὼν ἐξεψύξεν, καὶ ἐγένετο φόβος μέγας ἐπὶ πάντας τοὺς ἀκουόντας ταῦτα. Ἀναστάντες δέ οἱ νεώτεροι συνεστῆλαν αὐτὸν καὶ ἐξενεγκάντες ἐθάψαν. Ἐγένετο δὲ ὡς ὁρῶν 3 διαστῆμα καὶ ἡγοῦναι αὐτοῦ μὴ ἰδίᾳ τὸ γεγονὸς εἰσῆλθεν. Ἀπεκρίθη δὲ αὐτῇ ὁ Πέτρος· Εἶπέ μοι εἰ τοσοῦτο τὸ κώριον ἀπεδόσθη. Ἡ δὲ εἶπεν· Ναὶ τοσοῦτο. Ὁ δὲ Πέτρος εἶπεν πρὸς αὐτήν· Τί ὅτι συνεφωνήθη ὑμῖν περάσαι τὸ πνεῦμα Κυρίου; Ἰδοὺ οἱ πόδες τῶν θαψαντῶν τὸν ἄνδρά σου ἐπὶ τῇ θύρᾳ καὶ ἐξοισοῦσιν σε. Ἐπέσεν δὲ παρακρῆμα παρὰ τοὺς πόδας αὐτοῦ καὶ ἐξεψύξεν. Εἰσελθόντες δὲ οἱ νεανίσκοι εἶρον αὐτὴν νέκραν, καὶ ἐξενεγκάντες ἐθάψαν πρὸς τὸν ἄνδρα αὐτῆς. Καὶ ἐγένετο φόβος μέγας ἐφ᾽ ὅλην τὴν ἐκκλησίαν καὶ ἐπὶ πάντας τοὺς ἀκουόντας ταῦτα. Διὰ δὲ τῶν καιρῶν τῶν ἀποστολῶν ἐγένετο σημεῖα καὶ τέρατα ἐν τῷ λαῷ πολλά, καὶ ἦσαν ὁμοθύμοδον ἁπάντες ἐν τῇ στο᷅ Σολομῶντος. Τῶν δὲ λοιπῶν οὐδὲς ἐτόλμα κολλάσθαι αὐτοῖς, ἀλλ᾽ ἐμεγαλύνην αὐτοὺς ὁ λαός. Μᾶλλον δὲ προσετιθύντο πιστευόντες τῷ Κυρίῳ πλήθη ἀνδρῶν τε καὶ γυναίκων. Ὥστε κατὰ τὰς πλατείας ἐκφυρεῖν τοὺς ἀσθενεῖς καὶ τίθεναι ἐπὶ κλίνων καὶ κραβατῶν, ἵνα ἐρχόμενου Πέτρου κἀν ἡ σκία ἐπισκιασῇ τινὶ αὐτῶν. Συνέρχετο δὲ καὶ τὸ πλῆθος τῶν πέριξ πόλεων εἰς Ἱερουσαλὴμ, φερόντες ἀσθενεῖς καὶ ὀκλυμένους ὑπὸ πνευμάτων ἀκαθαρτῶν, οἵτινες ἐθεραπεύοντο ἁπάντες. Ἀνάστας δὲ ὁ ἀρχιερεὺς καὶ πάντες οἱ σὺν αὐτῷ, ἑύσα αἱρεσὶς τῶν Σαδδουκαίων, ἐπλήσθησαν ζήλου, καὶ ἐπεβάλλον τὰς χεῖρας αὐτῶν ἐπὶ τοὺς ἀποστόλους καὶ ἰθέντο αὐτοὺς ἐν τηρήσῃ δημοσίᾳ. Ἄγγελος δὲ Κυρίου διὰ τῆς νύκτος ἐνοιξεν τὰς θύρας τῆς φυλακῆς, ἐξαγαγών τε αὐτοὺς εἶπεν· Πορευέσθε καὶ σταθέντες λαλεῖτε ἐν τῷ ἱερῷ τῷ λαῷ πάντα τὰ ῥήματα τῆς ζωῆς ταύτῆς. Ἀκούσαντες δὲ εἰσῆλθον ὑπὸ τῶν ὀρθρῶν εἰς τὸ ἱερὸν καὶ ἐδιδάσκον. Παραγενόμενος δὲ ὁ ἀρχιερεὺς καὶ οἷ σουν αὐτῷ σὺν ἐκάλεσαν τὸ συνέδριον καὶ πᾶσαν τὴν γερουσίαν τῶν υἱῶν Ἰσραήλ, καὶ ἀπεστέλλαν εἰς τὸ δεσμωτήριον ἀχθῆναι αὐτούς. Οἱ δὲ ὑπηρέται παραγενόμενοι οὐκ ᾐρον αὐτοὺς ἐν τῇ φυλακῇ, ἀναστρεψάντες δέ ἀπήγγειλαν, λέγοντες ὅτι τὸ μὲν δεσμωτήριον ᾐρομὲν κεκλεισμένον ἐν πασῇ ἀσφαλείᾳ, καὶ τοὺς φύλακας ἑστώτας πρὸ τῶν θυρῶν, ἀνοιξάντες δὲ ἐσὼ οὐδένα ᾐρομὲν. Ὡς δὲ ἤκουσαν τοὺς λόγους τούτους ὁ τε ἱερεὺς καὶ ὁ στρατήγος τοῦ ἱεροῦ καὶ οἱ ἀρχιερεῖς, διηποροῦν περὶ αὐτῶν τί ἂν γενοίτω τοῦτο. Παραγενόμενος δέ τις ἀπήγγειλεν αὐτοῖς ὅτι ἰδοὺ οἱ ἄνδρες οὓς ἐθέσθε ἐν τῇ φυλακῇ ἦσαν ἐν τῷ ἱερῷ ἑστῶτες καὶ διδασκόντες τὸν λαόν. Τότε ἀπελθὼν ὁ στρατήγος σὺν τοῖς ὑπηρεταῖς ἠγάγεν αὐτούς, οὐ μετὰ βίας· ἐφοβοῦντο γὰρ τὸν λαόν, ἵνα μὴ λιθασθῶσιν. Ἀγαγόντες δὲ αὐτοὺς ἑστήσαν ἐν τῷ συνέδριῳ καὶ ἐπηρωτήσεν αὐτοὺς ὁ ἀρχιερεὺς, λέγων· οὐ παραγγελίᾳ παρήγγειλάμεν ὑμῖν μὴ διδασκεῖν ἐπὶ τῷ ὀνόματι τοῦτο, καὶ ἰδοὺ πεπληρώκετε τὴν Ἱερουσαλὴμ ταῖς δίδυκες ὑμῶν, καὶ βούλεσθε ἐπαγαγεῖν ἐφ᾽ ἡμᾶς τὸ αἷμα τοῦ ἀνθρώπου τούτου. Ἀποκριθεὶς δὲ Πέτρος καὶ οἱ ἀπόστολοι εἶπον· πειθαρχεῖν δὲ Θεῷ μᾶλλον ἢ ἀνθρώποις. Ὁ Θεὸς τῶν πατερῶν ἡμῶν ἐγείρεν Ἰησοῦν, ὃν ὑμεῖς διακήρυσσασθε κρεμασάντες ἐπὶ ξύλου. Τοῦτον ὁ Θεὸς ἀρχῆγον καὶ σωτῆρα ὑψώσεν τῇ δεξιᾷ αὐτοῦ, δοῦναι μετανοίαν τῷ Ἰσραὴλ καὶ ἀφέσιν ἁμαρτιῶν. Καὶ ἡμεῖς ἐσμεν αὐτοῦ μαρτύρεις τῶν ῥημάτων τούτων, καὶ τὸ Πνεῦμα δὲ τὸ Ἅγιον, ὃ ἔδωκεν ὁ Θεὸς τοῖς πειθαρχοῦσιν αὐτῷ. Οἱ δὲ ἀκούοντες διεπριῶντο καὶ ἐβουλεύοντο ἀνειλεῖν αὐτούς. Ἀνάστας δέ τις ἐν τῷ συνέδριῳ, Φαρισαῖος ὀνόματι Γαμαλιὴλ, νομοδιδάσκαλος, τιμίος παντὶ τῷ λαῷ, ἐκελύσεν ἐξὼ βρακοῦ τι τοὺς ἀποστόλους ποιήσαι. Εἶπέ τε πρὸς αὐτούς· Ἄνδρες Ἰσραηλῖται, προσέξετε ἑαυτοῖς ἐπὶ τοῖς ἀνθρώποις τούτοις τί μέλλετε πρασθεῖν. Πρὸ γὰρ τούτων τῶν ἡμερῶν ἀνέστη Θεοῦδας, λέγων εἶναί τινα ἑαυτὸν ᾧ προσεκλήθη ἀρίθμος ἀνδρῶν, ὡσεὶ 400, ὡς ἀνηρεθῇ καὶ πάντες ὅσοι ἐπείθοντο αὐτῷ, διελύθησαν καὶ ἐγένοντο εἰς οὐδέν. Μετὰ τούτων ἀνέστη Ἰούδας ὁ Γαλιλαῖος ἐν ταῖς ἡμέραις τῆς ἀπογραφῆς, καὶ ἀπέστησεν λαὸν ἱκάνον ὀπίσω αὐτοῦ κἀκείνως ἀπολέτω, καὶ πάντες ὅσοι ἐπείθοντο αὐτῷ διεσκορπίσθησαν. Καὶ τὰ νοῦν λέγω ὑμῖν· ἀποστῆτε ἀπὸ τῶν ἀνθρώπων τούτων καὶ ἐάσατε αὐτούς, ὅτι ἐὰν ἦ ἐξ ἀνθρώπων ἡ βουλὴ ἢ τὸ ἔργον τοῦτο, καταλύθησεται· εἰ δὲ ἐκ Θεοῦ ἐστιν, οὐ δυνάσθε καταλῦσαι αὐτό, μήποτε καὶ θεομάχοι ܓηρεθῆτε. Ἐπείσθησαν δὲ αὐτῷ καὶ προσκαλεσάμενοι τοὺς ἀποστόλους δειράντες παρήγγειλαν μὴ λαλεῖν ἐπὶ τῷ ὀνόματι τοῦ Ἰησοῦ, καὶ ἀπελύσαν αὐτούς. Οἱ μὲν οὖν ἐπορευόντα χαίροντες ἀπὸ προσώπου τοῦ συνεδρίου, ὅτι ὑπὲρ τοῦ ὀνόματος τοῦ Ἰησοῦ κατηξιώθησαν ἀτιμασθῆναι. Πᾶσαν τε ἡμέραν ἐν τῷ ἱερῷ καὶ κατ᾽ οἶκον οὐκ ἐπαύοντα διδασκόντες καὶ εὐαγγελιζόμενοι Ἰησοῦν τὸν Χριστόν.